খুশি। আমি আগে যে রাগ দেখু দেখাইছি, ইগু আসলি রাগ নায়, নকলি। মোহাম্মদ আল্লাহুম্মা, জোরে জোরে, সাল্লি মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। নাইনি, ওয়াজ আরম্ভ করিতাম নি? তুমরা চিন্তা চর্চা করো। আমার ভাই অকল কইয়ার একটা জিনিস, জি? বেশি ছাত্র না নি? এই যে যাই হোক, দোয়া এগু কইয়ার অগু জফিয়া রাইত হুতিও, আর আমল দুইটা তুলা বাদে কইয়ার, দেখি 500 টেকা আয় রাতে আর কইমু কিতা করমু। আল্লাহ নবীজিরে না দেখাইয়া, আমার লগে কও, আল্লাহ, কও, আল্লাহ নবীজিরে, কও, না দেখাইয়া মরণ দিও না। আল্লাহ নবীজিরে না দেখাইয়া আমরার মরণ দিও না। نہ دیکھے جب تک حرم کی چوکھٹ، جام اجل کو نہ بھیج خدایا، اجل کے آگے عالم خواب میں دکھا دے رحمان نبی کا چہرہ۔ কউক্কা আল্লাহুম্মা আমিন। আল্লাহ, আজলর আগে, মউতর আগে, আলমে খাব মে, দুনিয়ার খাবর মধ্যে নবীজির যে চেহারা আনোয়ার আমরারে নসিব করিও দেখার, কউক্কা আল্লাহুম্মা আমিন। রাইত হুতিতে অজুর সাথে নমাজি মানু, আখতা নমাজি নায়, নমাজি মানু আবারও ঘুরাইয়া কইয়ার, শরীয়তর রেজিস্ট্রির মধ্যে নাম অন্তর্ভুক্ত সারা সুন্নত ডুবাইল মানষে, ঈদে মিলাদুন নবীর আশিক মানু, নমাজি মানুষ, রাইত হুতিতে সময় এশার নমাজর বাদে বাদবাকি আমল যেটা আছে জানি না, অজুর সাথে ইন্না আতাইনা, কেউরর লগে কুন্তা না মাতিয়া, পড়িয়া, وصلى الله على محمد النبي الأمي 11 বার পড়িয়া, আর হুতি রইবা, অউ রাইত নবীজিরে খাবে দেখবা, খুশবু আর সেন্ট বাজার থাকি আউরি না, কিছু বালা, কিছু বালা মিঠা মুখা আতর উতর আনিও, পয়সা থাকলে থাকতো না কেনে। আর বালা আগরবাতি জ্বালাইয়া ঘররে সুগন্ধি করিয়া যত সময় পারো দুরুদ পড়িও ঘুমাইবার আগ পর্যন্ত। আমার রুটিন অইলো ইন্না আতাইনা, বাদবাকি আমল সূরায়ে মুলুক যারার আছে, আল্লাহু লা ইলাহা, ইতা তো আছে, ইতা নায়। হুতি রইতা, অজুর হালতো বইয়া তিনবার ইন্না আতাইনা পড়িয়া, 11 বার صلى الله على محمد النبي الأمي পড়িয়া, নবীজিরে দেখার নিয়তে হুতিবা, অউ রাইত নসিব অইবো। শর্ত অইলো পাক্কা সচ্চা আশিক আর মুমিন নমাজি মানু অইতে লাগবো, বেলের লেলে নমাজি নায়, আল্লাহওয়ালা নমাজি, নবীওয়ালা নমাজি মানু লাগবো। কউক্কা সুবহানাল্লাহ। মনো রইবো? পুলিশ বেটায় কাম করি দিছে। আমার ভাই অকল, আমার বুজুর্গ অকল, আর সারা জগতর মানুষ ঘুমানির বাদে জোয়ানকি থাকলে নজোয়ান অকলরে টার্গেট করিয়ার ফার্স্টে উঠিয়া কিছু মোবাইল ওটা ইটা মারি থইয়া, কিছু আল্লাহর জাতরে ডাকো, কিছু কান্দা কুটা করো, সারা দিন রাইত কান্দা কুটা কয়েক ঘন্টা, আর এই টাইমে উঠিয়া আল্লাহওয়ালা বড়ি মাত্র 10 মিনিট বাগা আপনার বাবার আল্লাহ আল্লাহ করা বহুত ডিফারেন্স, বহুত ডিফারেন্স। আল্লাহ অউ টাইমে উঠিয়া কান্দিবার তৌফিক আতা ফরমাও, কউক্কা আল্লাহুম্মা আমিন। আপনারা আমারে এখান কথার জবাব দেউক্কা চাই, আমরা কার গুলাম? আল্লাহ আমরার কিতা? মালিক। অউ মালিকে কইতরা, তুমিতাইন সারা, আর মিডিয়ার যুগেদি যার আমার ওয়াজ যাইবো, মুমিন এক পাক্কা ফলদার গাছর কলে, কোরআন শরীফর আয়াত পড়ি আমি খালি টাচ করিয়ার, যেলা এক ফলদার গাছ বড় অইয়া মেহনত করি মানষে বড় করে, বাদে ফল দে, গাছ বিরিকর ছায়া দে, অলা আমি আর রিপ্লাই কুন্তা দিতাম নায়, যাইন যতটা কররায় আমারে ফোনর মাধ্যমেদি করো, আমি সবর করলাম। মুমিনর রিপ্লাই নাই। মুমিনর বালা ফলদার গাছর লগে মিছাল দেওয়া অইছে, যেলা মানষে খায়, জীবজন্তু আছরো লয় ছায়াত, অলা আমরা মোহাম্মদী ময়না অকলর রাগউ নাই। আমি আগে যে রাগ যেগু দেখাইছি, ইগু আসলি রাগ নায়, নকলি। অউ কারণে আপনারা আশা এর বাদে ইনশাআল্লাহ সমালি লাইছইন, আর কেউ আটি যাইন না বুলে বেটা যাইবোগি। আসলি রাগ তো অইলো আত উঠাইয়া খিলাখিলি করার নাম, বুঝছইন নি? হতো অইলো আসলি রাগ। আমি আপনারারে কইয়ার, আপনারারে দেখছি লাস্টে অ্যান্টিবায়োটিক না দিলে অইতো নায়, এলুকেটিন ডিটি। আমি যে কই এলুকেটিন ডিটি, সিরোসিক্স, অন্তরবালি ক্লোজ, ইতা ফার্মেসিত পাইতায় নায়। অইটা ব্যবহার ইগুস্ত অইতো না, তে তো খালি আসিলা অনে। আপনারা বেজার অইছইন নি আমি রাগ করায়? আল্লাহ, আমরারে মজাজি নকলি রাগ করার তৌফিক দিও। আর আসলি রাগ সামনে আইলে, ওয়াল কাযিমিনাল গাইজা ওয়াল আফিনা আনিন নাস। কোরআন শরীফো আল্লায় কইরা, গুস্সারে যেগে হজম করিলায়, গাইজা যেগে গিলিলায়, হজম করিলায়। কইতরা অউ মানুষ, আফিনা আনিন নাস, মুজরিমরে মাফ করিয়া দিলায়, যে মানষে দুষ করে তারে মাফ করি দিলায়, অউ মানুষ আল্লার গেছে 1 নম্বর লিস্টো। কউক্কা সুবহানাল্লাহ। আল্লাহ আল্লাহ, کیا مزیدار نام ہے، اللہ اللہ، عاشقوں کا کام ہے۔ নমাজও অইতো এবং নমাজ অইছে না। আপনারা আমারে এখান মাতর উত্তর দিলাইছইন যে আল্লার গুলাম, আমরার মালিক কে? আল্লাহ। আল্লায় কোরআনে করিমো কইতরা, মালিকর সামনে গুলামর আবার বড়াই আছে নি, বেটাগিরি আছে নি? মালিকর সামনে দুনিয়ার চাকরি এগু লইবার লাগি, ওবা চাও, নকরি এগু লইবার লাগি বড় বড় অফিসারর সামনে গিয়া ফাইল লইয়া কত ছোট অইয়া থাকা লাগে, স্যান্ডেল বারেত অইয়া। আর সারা জগতর মালিকর সামনে যত ছোট অইমু, ইনশাআল্লাহ দুনিয়া আখিরাতর এমন চাকরি অইবো, পার্মানেন্ট। নবীজির লগে হাউজে কাউসারর পানি খাইমু। আল্লায় দুজখর সামান্য, অউ অখন তো আর গরম নাই, এর বাদেও দেখরায় নি ঘামিয়ার কিলা। গরমর দিনো কিতা হায়তাস করি, চিরস্থায়ী জিন্দেগিত কবরো হুতি রইমু আর বাদে বেহেস্তো। দুজখর আগুন জ্বালতাম পারমু নি? পারতাম নায়। এই মাদ্রাসার নাম কিতা? নতুন 2015 আরম্ভ অইছে। ই মাদ্রাসার নাম কিতা? তাহফিজুল কোরআন নুরানি সিনিয়র মাদ্রাসা, ইসলামিয়া আলিয়া কারিয়া হকলতাও আছে ই মাদ্রাসা ইনশাআল্লাহ। অউ মাদ্রাসা অখান ডাব্বা অইবো কাইল। আর খানায়ে কাবা ইঞ্জিন অইবো, যত পয়সা দিলায়, দিছো দিবায় ইনশাআল্লাহ। আর আমরা মোহাম্মদী ময়না অকল প্যাসেঞ্জার অইমু, নবীজিয়ে ড্রাইভারি করিয়া লইয়া গিয়া দেখবা, জন্নতুল ফিরদৌসো ঢুকিবা। কউক্কা সুবহানাল্লাহ। অউ কথাখান হুনিয়া 6 নম্বর 500 টেকা নোটটা কে দিতা? আপনে নি? আপনার তৌফিক বালা? কি? ইয়ে, আমার হুজুরে মনে হয় 500 টেকা দিবা। তৌফিক আছে? অউ লিস্টর লগে দিলে 500 টেকা, লগে থাকলে আপনে কাইল দিবা। মাশাআল্লাহ। আমার মুরব্বি হিসাবে 500 টেকা দিবা। তে তো বেজুলার অইতো নি বা, 7 নম্বর কথা দিতায়, আর দোয়া করি দিতাম। নমাজর মাসলা, প্রশাসনিক মাসলার কথা আছে। আল্লায় যা তৌফিক দিলে আগেদি আশা রাখিও, ইনশাআল্লাহ। হুজুর, অউ আমার মুরব্বি হিসাবে 6 নম্বর অগু দিছইন, 7 নম্বর অগুতা 10টা তা অইতো নায়, না নি? আসানি আমরা ঈদগাহ ইমাম সৈয়দ সাহেবে দিলেই বা 500 টেকা, অউ তো আপনার 6 নম্বর ইয়ে অই গেছে, 7 নম্বর অই গেছে। অউ মানে 8 নম্বর অগুতা কে দিতা? আটো ফুরাই যাও রে বা। কে দিতা 500 টেকা নোটটা? কাইলকু দিবায় বা পরু দিবায়। মিডিয়ার সাথে কইলা তুমি তাই, আগে এখন খাও না চাই। সেই দিন তো কয়জনে কইছলা। 8 নম্বর অগু দিলে দোয়া করিলাই। আল্লাহুম্মা সাল্লি আলা, সবাই পড়ো, মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মদ। আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলা আলি। ধন্য যে জন পড়ে দুরুদ আল্লাহ প্রিয় নবীর নাম, ধন্য যে জন পড়ে দুরুদ আল্লাহ প্রিয় নবীর নাম, দুজাহানে পুরে তাহার সকল মনস্কাম। অমন শ্রুজলে ভেসে ভেসে মদিনাতে চল, সবে সাল্লি আলা মুহাম্মাদিন বল সকলে বল। মহব্বতর সাথে যারা বই দেখা, আল্লাহুম্মা সাল্লি। বই দেখা। আলী সাইয়্যিদিনা। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুর। আপনারার গেছে মুকদ্দিমার মধ্যে মাতিছি, কিন্তু মাত ইতা সারা জরুরি মাত গেছে, একটুমা বেকার মাতিছি না, কুনু বাজারি ওষুধর চিল্লকর মাত মাতছি না। সারার লগে এশকে আল্লাহ, এশকে রসুল। কউক্কা চাইন, আমি ওয়াজ আরম্ভ করার আগে, এর আগে দি যেতা মাতিছি আমি, শের, কসিদা, মারিফতি, ইতা দিলর মধ্যে একটা আসর বালা লাগছে না নি? ইতা লাগার কথা। ইতা অইলো এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি। আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল, প্রেম বাজারে থাকি। আশিক ছাড়া পুরুষ নারী হাবিয়া দুদকি। আদম আলাইহিস সালাম বাদে আমরা সারা মানুষ মাটির পয়দা নি? মাতো চাইন না, আউরি জিও কইও না। ইনু মাদ্রাসার ক্লাস নায়, আমি ক্লাসো গেলে বুঝাইয়া দিতাম বা তফসিরর নায়। আল্লায় কুনদিন মাতাইতে বৎসরিক সিজনি ওয়াজো আইলে মাতিমু। আদম উজা মাটির। আদমর আওলাদ আমরা মা বাপর হরকত থাকি এক বরকত অইয়া, এক বীর্য আর এক নাফাক থাকি আমরা জন্ম, ইখান মাটি নায়। এবং আদমর যে স্ত্রী, জীবন সঙ্গিনী মাই হাওয়া, আমরার মা, তাইনও মাটির নায়, তাইন পিঠির হাড্ডি থাকি, আর না বাজুর হাড্ডি, যেছা একটা কউক্কা, হাড্ডি থাকি, আদম খালি মাটি থাকি। ওইটা মাতর ফারাইতে বা যাইতাম না, অখন থুড়া খান কইয়ার। গুড়িত গেলেও আদমর সন্তান আমরা, তে তো তাইন মাটি, আমরা মাটি, কিলা মাটি? আমরা আগুন, পানি, বাতাস সারাদি ঠিক আছে। ও বালা করি থুড়া চিন্তা করিয়া কুনোর ধরা পড়বার। আমি এই সিজনো যদি আল্লায় আনইন, তে থুড়া ভাঙ্গিমু। আদমরে মাটি দি পয়দা করছইন, আর মাই লাগি হাড্ডি থাকি। কেনে মাই লাগি থুড়া মাটি দি পয়দা করলিলা না? পারলা অনে নানি? মাই হাড্ডি থাকি আর ও হাড্ডি থাকি কারবার, ও পিঠির হাড্ডি থাকি ক্যালসিয়াম বাইর অয়। আমি আর সুজা সরল ভাষায়, ইনু আর আপাতত আইজকু লাগি ক্যালসিয়ামও কই। ও ক্যালসিয়ামর দ্বারা আল্লাহ তাআলায় রক্ত মাংস দিয়া, কে কর দস্তে বর আবে সুরত গিরি, দেহদ নুতফা রা সুরতে চু পরি, কে কর দস্তে বর আবে সুরত গিরি। আপনারার এই নিরালা, এই নীরব বওয়া দেখিয়া আমার জানে কর, এক বুজুর্গে কইছলা তান ফার্সি ভাষার মধ্যে যে আমার জানে কর, আমার শরীরো যত গেছা রুম, ও অত গেছা জিবরা যদি অইতো, আমার সারা মাথায় আর শরীরো অঙ্গত, পাও থাকি লাগাইয়া যত গেছা রুম, অত গেছা রুম, ও রুম পরিমাণ যদি জবান আর জিবরা অইতো, তে প্রত্যেক জবান আর জিবরা দি আপনারার শুকরিয়া আদায় করলাম অনে। আমার জানে অলা কর বালিয়া আর মুসলমান অকলর বওয়া আর উবানি দেখিয়া আমার অতখান জবান যদি অইতো, মুখ অইতো, আমি আপনারার গেছে শুকরিয়া আদায় করলাম অনে। কউক্কা সুবহানাল্লাহ। ও শের অগু পড়ি লইতাম নি ফার্সি অগু। ও যে সারায় গিয়ে কইলে, এখন তুমা বুঝবায় নি ফার্সি। আপনে কইবায় না, তো আপনে বুঝাইয়া দিবা, অলা নি? আচ্ছা, শের অগু পড়বার আগে আরো একটা ফার্সি শের পড়ি দেই, মিডিয়ার যুগেদি যার। অগর এক নাপসন্দ আয়দ জে সুলতাঁ জে ইকলিমে ব ইকলিমে রসানদ। ইশারা কিতা লাগি করলাম বাদে কইমু। অগর সদ আইবে দারদ দরবেশ, অগর সদ আইবে দারদ দরবেশ, রফিকানশ কে আজ সদ নাদানদ। অগর এক সদ আইবে দারদ দরবেশ। সাধারণ মানষে যদি 100টা কুনু গুনা করে, আইবর কাম করে, অপছন্দিদা কাম করে, রফিকানশ কে আজ সদ নাদানদ, 100 জন থাকি কেউ মুখও লইতো নায়। আম মানষে, আমরার ভাষায় যে কইন, আওয়ামে করলে কিতা অয় বা, আপনারা আলিম মানুষ, বিড়ি খাইতা কেনে, আপনারা উবাইয়া মুততা কেনে, অলা এক মাত থাকে না নি? ভাই আলী আহমদে, আমারে যে কইতাম চাইয়ার, খালি থুড়া যদি বেগা এক টুমা করিলে আর কাম অইগেছে, লইয়া লেফটন। অলা আলিম অকলে কোরআন হাদিসর টাওয়ারর ভিতরে যারা আছইন, থুড়া সামান্য, আর অইন্য এরায় আওয়াম অকলে আলিম অকল ছাড়িয়া বাড়ি ঘর থাকি লাগাইয়া আমি কুনাকুনি মাতিয়ার, সে দিন দিন 24 ঘন্টা আত্মসহায়, এশাকর্মী, আঙ্গনাবাদী, চুল ছাড়িয়া, Screen touch, ঈদর বাজার থাকি লাগাইয়া, মুসলমানর মেয়ে ছেলে থাকি লাগাইয়া, নানান কচুয়া, দলা, মাইজলা, গুনার বাজারো গেলে দেখা যায় আটিবার ক্ষমতা নাই। হিন্দু মেয়ে অকলরে চিনা যায়, মুসলমানর মেয়ে অকলরে চিনবার, ছেলে অকলরে চিনবার কুদরত নাই। আমি সারার কথা কইয়ার না, আগলাইয়া কইয়ার, বাপর কুদরত নাই, খাড়ু লাগাই দেইন, অনু লাগাই দেইন, সারা চাচা, 4 ফুট, আর হাফারা প্যান্ট, কুদরতউ নাই। ইগু কি জাত? মোহাম্মদ উদ্দিন যার নি, না আপনার তরুণ দাস যার, না অভিজ্ঞা যার, না রতনলাল যার, আল্লায়উ জানে কার ছেলে। অতা থইয়া খালি মৌলানা আলী আহমদে কুনবায় কু, কুনবায় কা, কি কররা অতা লইয়া ব্যস্ত। অউ এক শের মনো অইছে, 100 টাইপ যদি করিলাইন, অগর সদ আইবে দারদ দরবেশ রফিকানশ কে আস্ত সদ নাদানদ। মুখও লইতা না 100 জনর মাঝে কেউ। দূর তো ইতা কলিমুদ্দিনে করছে, সলিমুদ্দিনে করছে। আর মৌলানা আলী আহমদে বা যে কুনু হুজুরে তুরা বেকা করছইন নি, অগর এক না পসন্দ আয়দ জে সুলতা, ইনু সুলতা দি মুরাদ হুজুর, মিয়া সাব, ইমাম সাব। এক ইমামে, এক আলিমে যদি এক না পসন্দ আয়দ, সামান্য না পসন্দিদা মকরু করিলে, অত বড় কিচ্ছু নায়, তা অইলে কিতা অয় জানো নি? জে ইকলিমে ব ইকলিমে রেসানদ। সুরুজ যেন থাকি উঠে, মাশরিক, মাগরিব, মাশরিক আর মাগরিব, জে ইকলিম ব ইকলিম, পূবে থাকিয়া মাশরিক থাকি মাগরিব পর্যন্ত সম্ভব অইলে ডুল মারবা, যেলা আমারে লইয়া ডুল মারাত লাগইন। দেখছো নি, হুনছো নি, দেখছো নি, হুনছো নি? অউ ফায়দা কিতা অইবো? ওয়াইলুল লিকুল্লি হুমাজাতিল লুমাজা। অউ আপনারার মাদ্রাসার সুপারিনটেন্ডেন্ট ইগুর ব্যাপারে বউত বেশি তফসির করইন, ওয়াজ করইন। করো। অইন্যরে লইয়া হাসি ঠাট্টা করতায় পারবায়, অইন্যর আইব লইয়া দৌড়াইবায়। আল্লায় তুমার আইবরে অলা উলঙ্গ করি ঘুরাইবো, আর তার আইব, তার গুনা অতা মাফ অইবো। ফায়দা অইবো কার? আপনার লস অইবো, আর যারে লইয়া হাসি ঠাট্টা কররায় তার ফায়দা অইবো। ইটা কোরআন হাদিসর আলোচনা, আমি ইবায় যাইতাম নায়। আমার ভাই অকল, মদিনার জমিনো নাম এন্ট্রি করাইয়া সর্বপ্রথম আমি অউ কথাটা কইতাম চাইমু, আপনারা ইনু যত মানুষ উবানো আছইন, বনো আছইন, সারায় আমারে কউক্কা চাইন, মেসাব অকলে মাতিবায় না। আমার মাত হুনতা নি খেয়াল করি? নবীজি অউ যে আরবি মাস যেগু চলের, চান্দর মাস, অউ মাসর 12 তারিখো গেছে না নি নবীজির আপনার মৃত্যু? জি? এবং জন্ম? জি না, কে কইছো? 1 তারিখে জন্ম মৃত্যু নায় নি? তে জি না কইলা কেনে? তে তো এখন আমারে আরো হুঁশিয়ার করি দিলাইছো। এখন আমার সন্দেহ আর কমলো। লম্বা যে মেসাব অকলে মাতিও না। যুবক অকলে কছাইন, যুবক তরুণ, নবীজির জন্মর মাস তো ই মাস চলের, মৃত্যুর মাস অউ তারিখে। জন্ম নবীজির 12 রবিউল আউয়াল অইছে না নি? অউ আমার গেছে যেরা বনো আর সারা, সারা আমরা একমত আলহামদুলিল্লাহ। আরবি মাস অইলো 12 রবিউল আউয়াল, সোমবার। এখন আমারে একজন দুইজন যুবকে কও, কুনু মেসাবে কইও না, বারবার কইয়ার। অউ সোমবার 12 রবিউল আউয়াল আরবি মাস, বাংলা মাস কিতা আর ইংরেজি মাস কিতা আছিল, দিন কিতা কও চাই। যুবক অকলে কও, কলেজো পড়নেওয়ালায়। আরে আরবি 12, 12 রবিউল আউয়াল ঠিক আছে, ইংরেজি মাস কিতা আছিল, দিন কিতা, আর বার অখান পড়ে নি, সময় কিতা আছিল মাতো চাই। জলদি মাতো। মাতো না তে আমি মাতিমু, আমি মাতিমু বাদে ইনশাআল্লাহ। ও, আমি নবীর দেওয়ানা, আমি মিলাদ ছাড়ি না। আমি 12 রবিউল আউয়াল অগু ইংরেজি মাস কিতা বললো, ইতা জানি না। না জানা লাগবো। যাইরে কলেজো যাইরে বিএ পাস করছো, 84 কিতা, 1400 পাইতরায়, লেটার পাইতরায়, স্ট্যান্ডার্ড ইয়া অল আসামর মধ্যে আপনার চ্যাম্পিয়ন অইতরায় পাস করি, নবীজির তারিখ ইগু তুমার ইংরেজি ডায়েরিত লেখো না কেনে? আরবি তো সারা হুরুতায় জানইন। মা আমিনার চউখের জল করে শুধু টলমল, নিদান কালে মারা গেলেন নবীর আম্মাজান। আশরাফুল আম্বিয়া ইসলামের আলিশান, নিদান কালে মারা গেলেন নবীর। ওগো নবী দুজাহানো, তুমি দয়া করে শফাআত করিয়া ওগো সাথে নিও মোরে, মুহাম্মদ তুমি ওগো। খালি গজল আর খালি মিলাদুন নবী। অউ অখন মাতাইলাম, কেউরর আওয়াজ নাই। এসেছিলে তুমি ওগো সেই নিশিরাতে, মুখেতে খুদার বাণী কুরআন হাতে, মোহাম্মদ তুমি ওগো। তোমারি মধুর সুরে, তোমারি মধুর সুরে আলোকিত সারা, তোমারি মধুর সুরে দিল পারা পারা। কথায় কাজে মিল থাকা লাগবো। তুলা বাদে মাত্র 10 মিনিট আলোচনা করমু, কোরআন আর হাদিস পড়িয়া থইছি। কইবা, "ইয়া আল্লাহ, অত সময় হুজুরে শের ও শায়রি গাইয়া 10 মিনিটে বুন্দা মারলা, আল্লায় দিলে সারা হামাই গেছে।" সিরিফ 10 মিনিট, 12 মিনিট লাগতো নায়, কউক্কা ইনশাআল্লাহ। হউ যে কইছলা, মনে মনে কইলে, "হিবায় যাইন না কেনে, যাইয়ার।" ভাতো একটা টিপা মারলে সারা হান্ডি বুঝা যায়। সামান্য সবজি উপরে থাকি খাইলে চামচ দিয়া খাসি বাড়ি দি বুঝা যায় সবজি অইগেছে। ওয়েট করো, ইন্তেজার করো ইনশাআল্লাহ। মহব্বতর সাথে একবার আল্লাহুম্মা সাল্লি আলা ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মদ, আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলা আলি। আমার ভাই অকল, আমার বুজুর্গ অকল, কুনু আওয়াজ আইলো না। আরো মাত্র 10 সেকেন্ডর সময় দিমু। 12 রবিউল আউয়াল, ইংরেজি মাসটা কও না। আমার ভাই অকল, সময়টা কও না, তো বুঝা যাইবো ঈদ মিলাদুন নবী ফাতো প্রত্যেক বছর কামো লাগের। নাইনি 10 সেকেন্ড? আওয়াজ নাই? হ্যাঁ, নাই। ও দেখছো নি? ও তাহলে মেসা অকলর দরকার। আচ্ছা, ডায়েরি করি থইও, তার দরকার আছে। 12 রবিউল আউয়াল, ঠিক আছে, সারা জানি। 20 এপ্রিল, মনো রইবো নি? এপ্রিল তো বুঝরায়। 20 এপ্রিল সকাল 4টা 20 মিনিটো ফজরর নমাজর আজানর থুড়া আগে সুবে সাদিকর টাইম, 571 খ্রিস্টাব্দে ইংরেজি, অর্থাৎ আমরার যে সন কত চলো, কত চলো, আবারও ঘুরাইয়া কইয়ার 20 এপ্রিল, 12 রবিউল আউয়াল, 20 এপ্রিল ইংরেজি সময় ফজরর নমাজর থুড়া 4টা 20 মিনিটো আবরাহার বাদশায় যেদিন আইয়া নবীজির দাদাজিরে কইছিল, "ও আব্দুল মুত্তলিব, খানা ভাঙ্গাত আইছি।" বুলে, "ইতা আমি জানি না, আমার উট অগুন দেও, তুমার ইগুনতে উট নিছইন গিয়া। ইখানর মালিক ফালিয়াবুদু রাব্বা হাযাল বাইত, ইখানর মালিকে ব্যবস্থা করবা, আমারে ইতা কইয়া লাভ নাই।" ও আবরাহা বাদশার খানায়ে কাবা ধ্বংস করার 6 মাস আগর ঘটনা। আমার ভাই অকল, বুজুর্গ অকল, আমিনার লাল, আল্লাহ তাবারাকা ওয়া তাআলা সকাল 4টা 20 মিনিটো 571 বা 70, মোটামুটি ইগুত ইখতিলাফ আছে, মোটামুটি 70 বা 71, বেশিরভাগ রেওয়ায়ত অইলো 71 হিজরির মধ্যে, 71 ইংরেজির সনর মধ্যে আল্লাহর নবীজি এই দুনিয়ার মধ্যে তশরিফ আনতে কত ঘটনা অইয়া গেল, কত দেশর কত বড় বড় আপনার ঘটনা অইয়া গেল। আমার ভাই অকল, বুজুর্গ অকল, ফারস্য দেশর কত হাজার হাজার বছরর আগুন নিবাইবার কেউরর শক্তি নাই, অটোমেটিক আগুন নিবে। উম্মে আয়মনে কইতরা, সয়দা বিনতে আসওয়াদে কইতরা, আমিনার লাল যেদিন সইজ্জার হালতো পড়লা, নবীজি অলা এক গড়ি খাইয়া সইজ্জার হালতো পড়িয়াউ পয়লা উপবিষ্ট অইছইন মার গর্ভ থাকি। প্রায় 15 থাকি 20 মিনিট সইজ্জার হালতো পয়লাউ জমিনো আল্লাহর নবীজি সইজ্জারে রইয়া জিলওয়া আফরোজ করলা, কউক্কা সুবহানাল্লাহ। ই বিষয়ে আমি মাতো অউ কারণে যাইতাম নায়। সারার জানা আছে, প্রত্যেক বছর আর না অইলে দুই চাইরবার মাতো এইরা ঈদে মিলাদুন নবীর। আমি আফসোস লাগের, যুবক তরুণ অকলে খালি ঈদে মিলাদুন নবী হজরতে আনো। অউ দুই তিন জুমা মাত, অখানটা বাংলা ইংরেজি ভাষায় মনো রাখতা পারলা না, আর খালি নবীজির দেওয়ানা, বাদ বাকি তো রইল। আমার ভাই অকল, আমার বুজুর্গ অকল, নবীজি সইজ্জার হালতো আইয়া ইনু দুই মেসেজ পয়লা, যে আমি নমাজ লইয়া আইছি রে রুহানি জগতো, যেলা নবীজি সারার বড় আইছইন বাদে, আর হকল আগে রুহানি জগতর মাত, ফিরাকি মাত, ইলমে তসউফর মাত, সারার বড় রুহানি হিসাবো, আর আইতে এই সময় সারার হুরু হকলর বাদে। আমার ভাই অকল, আমার বুজুর্গ অকল, নবীজিয়ে সইজ্জার হালতো এক গুল্লিয়ে দুই শিকার, 15 থাকি 20 মিনিট। নমাজো উড়াউড়ি করিও না, নমাজ লইয়া আইছইন। আর এই নবী ওলা তাওয়াজু, আমরার নবীজি ওলা তাওয়াজু, ওলা তাওয়াজু, তাওয়াজুরে আমরার ভাষায় কইন সুফি সাধক। সুফি সাধক যত ছোট থাকি ছোট অইয়া ইনকেসারির সহিত আল্লার গেছে নত, আমরার ভাষায় নত কইন। আসলে মানুষ ইগু বড়, আল্লাহ আল্লাহ করতে করতে হারি দিছে। আসমানর, পয়লা আসমানো গিয়া পৌঁছি যার তার সারা এবাদত বন্দেগি। অইলে মানষর গেছে চলতে কইবো, "জি বালা আছইন নি?" অউ যে "জি বালা আছইন নি" কইয়া ছোট মুটো অওয়া। মান তাওয়াজা লিল্লাহি রাফাআহুল্লাহ। আল্লার কারণে যত জাত এবাদত বন্দেগিও করো না কেনে, যত ঈদ মিলাদুন নবী করো, যত সুন্নতো ডুবাইল থাকো, বড় না, বড়ত্তাই না, তকব্বুরি না, ছোট অইয়া থাকিও, থাকলে কিতা অইবো? রাফাআহুল্লাহ, আল্লায় দুনিয়া আখেরাতো দরজা বুলন্দ করিয়া দিবা। কউক্কা সুবহানাল্লাহ। এমন দরজা বুলন্দ অইবো, ইহকাল পরকাল কামিয়াব অইযিমু, কামিয়াব আল্লাহ পাইলিমু, বেহেস্তর মতো সুশীতল জাগা আল্লায় নসিব করবা। কউক্কা আল্লাহুম্মা আমিন। আমার ভাই অকল, আমার বুজুর্গ অকল, নতুন খবর, নতুন মেসেজ, আপনারার লাগি হয়তো আমার এখান কথার জবাব দেউক্কা চাইন। ওই যে আগুন, আগুন যে তাপাইন, আগুন তাপানির ফরজ কয়টা জানইন নি? জি? আমার মাতর দিনে আমি ইখান আখতা মাতিলাম না, অনে কই দিয়ান গেছে গিনি। ইয়ান দিয়ান ঠিক রাখিয়া নৌকা চালাইও, ওরে ছয় চূড়ার বাজারে গেলে তোমার হুশাইরে জাগাইও রে। হরদমে আল্লাজির নাম লইও। এখন ছয় চূড়ার বাজাররে সামাল দেও, আস্তে আস্তে কাংলা খাইত বাইন কুচুত, ও আধা ঘন্টা বইতে পারবে না, তামশা লাগি আইছে নি, যারা যাইরা গিয়া। ও না, মাগরিবর বাদ থাকি, এর লাগি আমি চাইছিলাম মনে মনে, একবার মাঝখানো নমাজ পড়িয়া যতজন যাইন গেলা, যতজন বইন বইলা, মানু মাগরিব থাকি বইছে দীর্ঘ সময়, কয়েক ঘন্টা, একবার তো মানুষ যাইবো। এক লাভো গিয়া আরো লস অই যায়। এক লাভ কিলা? না বা একবারে মানু বই রইছইন, বই রউক্কা। কিন্তু মাগরিবর বাদ থাকি যে মানু অত ঘন্টা বইলো, মানষর কি পেশাব পায়খানা জরুরত নাই? অউ হি লাভো গিয়া ই লস অই যায়। এর লাগি আমি বেশিরভাগ নমাজ পড়িয়া মানু বই গেলে যতজন বইলা বইলা, যতজন যাইন গেলা, আচ্ছা যাই হোক, বই গেছইন, আপনারা উড়াউড়ি করবা না, আমার মন কমজোর করবা না, আমার থাকি তো বেশি হেরান অইছইন না, পরিশ্রম করছইন না, বইবা না নি ইনশাআল্লাহ কিছু সময়? আমার ভাই অকল, আমার বুজুর্গ অকল, আগুন তাপাইবার ফরজ কয়টা জানইন নি? ইনুর বালিয়ার মুসলমানে জানইন না নি? ইয়া আল্লাহ, কিতা কিতা একটা কও চাই। না, না, ইটা তো তুমি তো মিডিয়ার হুনিয়া কইছায়। কই ইটা নায়। আগুন যেলা অজুর, তবে ফরজ কইতে অজু গোসলো যেটা, হিগুর লগে ই ফরজ মিলাইলে অইতো না। বুঝছইন নি? আগুন তাপানির ফরজ, এরপরে আপনার ফিরা খাইবার ফরজ, শ্বশুর বাড়ি যাবার ফরজ, সামনে আনিয়া কাগজ যেখান দিয়া জেজবানোর সই করার ফরজ, এই চাইরোটা থুড়া আলোচনা করাও লাগবো, না করলে অইতো নায়। কউক্কা ইনশাআল্লাহ। আমার ভাই অকল, বুজুর্গ অকল, আমার চেহারা ভাই আপনারা দেখরা নি, আমি কিলা গামিয়ার, কমজোরি আইলে গামি, আমি বিরাট মজবুত এক মানুষ আছলাম। আইজ ট্রেইনো একজন মানষে কান্দি দিছে, আমার হনুর মানুষ কান্দি দিছে, কান্দিয়া কইছে, "অত মজবুত মানুষ আছলা আপনে, আল্লায় আমারে 500 দিছে।" খালি পেটো 500র নিচে থাকে সুগার, উপরে থাকে খালি পেটো। এখন আন্দাজ করউক্কা, ইটা অলা বড় বড় আত পাও বাঁকা আছিল আমার। এখন হাড্ডি ছাড়া আর কুনু জিনিস নাই। কাপড় যুদি খুলি আপনারা হাড্ডি দেখবা, চলাফিরাও যায়, সারা বন্ধু বান্ধবে কইতরা, "আপনে একলা বোম্বাই উমরাত বা আপনে যাছাবায় সফরো যাইবা না, ফুয়াইন কতগু রাখবা।" ইতা লগে রাখতায় কিতা, ইতা পড়ার হুরুতা থাকবা, যার ফুয়া আনো আর নিজর আনো। ও আমি বড় কমজোর হিসাবে আপনারার সামনে বইছি, দুর্বল মানুষ রে বা, আরো সিজন নাই। আন সিজনো রোজা এগু একলা রাখিয়া দেখিও। আর সিজনো সারা রাখইন, ই এক হুমুস তুলি এক আপনার সিজন বালা লাগে। এমনে একলা রোজা এগু আন সিজনো রাখিয়া দেখিও, কিলা কষ্ট অয়। কারণ আর কেউ দেশো রাখের না তো। অলা আন সিজনর ওয়াজও বুঝা যায় আগুয়াই যার না। আমারে মায়া থাকলে জাগা পাইলে আপনারা থুড়া থুড়া আটিয়া বউক্কা, বুঝ অয় আর গরম লাগের, দোয়া এখান করিয়া যাইতা না নি মুসাফির হিসাবে? তে আর এখন উঠা উঠি যেরা উঠিছইন, বুঝ অয় আর একবার ওলা দুইজনে দেখাইয়াও গেছইন, মানে ছোট ইস্তিনজা করতা। জাগা পাইলে বউক্কা, আর যেরা উবানো জাগা পাইছইন না, বইবা, কত সময় থাকতা পারবা না নি ইনশাআল্লাহ? মহব্বতর সাথে বালাগাল।